প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম আমরার অউ ভিডিও দেখার লাগি। আমরা আজকে ইকানো যে ভিডিও শুরু কররাম, আপনারা দেখরা সিলট জাফলং রোড, হরিপুরর ব্রিজ, ব্রিজর অন থাকি আমরা আজকে এই এলাকার পরিবেশ এবং পানির অবস্থা এবং পরিস্থিতি আমরা আজকে দেখাইমু। আপনারা আমরার লগে থাকউক্কা। আশা করি আপনারা দেশ বিদেশো আছইন, যারা আছইন তারা অবশ্যই ভালা আছইন। চাচা, আপনার বাড়ি অখানো নি? ইটা কুন এলাকা? হেমু, আমার নাম হেমু নি? হেমু। ইটা হরিপুরর কাছে। আর দরবেশ কতক্ষণ দূরে? দরবেশ থাকি তো কানাইঘাট যাওয়া যায়। ইন থাকি কতক্ষণ কানাইঘাট? আচ্ছা, আচ্ছা। পানির অবস্থা কিতা আপনারার ই এলাকার? পানি কেমন আছিল? কমের। পানি বাড়ছিল কতটুকু পর্যন্ত? বাড়ি ঘরো উঠছিল নি পানি? এমনে উঠছিল নি কিছু বাড়ি ঘরো? আর রাস্তাঘাট বুড়াইল আছিল, এখন কমছে না নি? তো যাই হোক, প্রিয় ভিউয়ার্স, আমরা আপনারারে দেখাইরাম এখনো এই যে রাস্তাঘাটর অবস্থা আপনারা দেখউক্কা, এই রাস্তাঘাটর লগে লগেও কিন্তু এখনো পানি আছে। তো লগে থাকউক্কা, আমরা এক নজরে যতটুকু সম্ভব অয় আপনারারে দেখানির চেষ্টা করমু। আজকে আছইন আমরার লগে আমরার আহমদ আলী ভাই, আর আমি তো আর আছিও, আপনারা চিনরা। যাই হোক, লগে থাকউক্কা, আমরা দেখি কতটুকু দেখাইল যায়। আজকে আমরা কানাইঘাট যাওয়ার চিন্তা ভাবনা আছে, কানাইঘাট পর্যন্ত দেখি যদি যাওয়া যায় আল্লাহর হুকুমে, তাইলে ইনশাআল্লাহ আমরা দেখাইমু। তবে এই যে এলাকার এত সুন্দর করে দেখিয়া আমরা আপনারারে না দেখিয়া থাকতাম পারলাম না। আমরা ভাবছিলাম যে কানাইঘাট গিয়া দেখাইমু, এর আগে দেখাইতাম না, কিন্তু এই পরিবেশ, এত সুন্দর পরিবেশ এবং পানিয়ে ভরপুর, যদিও পানিয়ে আমরার ক্ষতি করে, কিন্তু দেখতে অনেকটা সুন্দর লাগে পানি যখন ভরপুর হয়। তো এই পরিবেশ না দেখাই আমরা পারছি না, আপনারারে মিস করলাম বিধায় আমরা করি দিছি। তো আশা করি আমার প্রবাসী ভাই বোন যারা আছইন তারাও মিস করবা। আপনারা জানইন যে সিলেটর পর্যটন স্পট অইলো কি জাফলং, জাফলং রোডো আমরা আছি। জাফলং থাকি আমরা আপনারারে লাইভটা দেখাইলাম। আশা করি আপনারা ভালা লাগে। কারণ অনেকদিন যাবত জাফলংর রাস্তা দেখছি না। আমরা মোটর বাইকো আছি, ইনশাআল্লাহ মোটর বাইক দিয়ে যাইমু। এই এলাকা তো প্রচুর পানি আছে। এবং অনেক ফিশারি আছিল এই এলাকাত। এই যেগুলা কিন্তু ফিশারি, ফিশারির অনেক মাছ গেছেগি। এই বাড়িঘরো এখনো কিন্তু আমার মনে হয় পানি আছে, যে বাড়িঘর দেখা আপনারা দেখা যায়। এটা খুব সুন্দর একটা ঘর, পানির উপরে আপনারা দেখরা, সম্পূর্ণ পানির উপরে এটা করা হয়েছে। আমার অঞ্চল কিতা লাগে আপনারা গেছে কমেন্ট অবশ্যই যারা কমেন্ট করে জানাইবা। জাফলং রোড আপনারা দেখউক্কা, জাফলং রোড আমরা আছি। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির। এখনো প্রচুর পরিমাণ পানি আছে। আপনারার লাগি, আপনারা কমেন্ট করউক্কা। আমরা এই সুন্দর পরিবেশটা আপনারারে দেখাইরাম। জাফলং রোডো আমরা আছি, আমরা হরিপুর থাকি শুরু করছি, হরিপুরর কাছাকাছি আমরা দরবস এলাকা অইয়া আমরা কানাইঘাট যাইমু। কানাইঘাটর ভাইসাব অকল যারা আছইন লগে থাকবা। সুহেব আমিন, ভালো আমাদের সিলেট। হ্যাঁ, আমাদের সিলেট। হাবিব আহমেদ ভাই, খুব সুন্দর এলাকা। হ্যাঁ, এটা জাফলং এলাকা, পর্যটন নগরী জাফলং, চিনইন আপনারা সিলেট জাফলং। এই এলাকার পরিবেশ এবং মনোমুগ্ধকর দৃশ্য আমরা আপনারারে দেখানোর চেষ্টা করি। আপনারা যদি শেয়ার করইন আমরা খুশি অইমু। আমরা কিন্তু আজকে সিলেট থাকি অনেক দূরে গেছি, আপনারা দেখতে পারবেন কিছু। আপনারা লগে থাকবা, আমরা আজকে সারাদিন আপনাদের বিভিন্ন জায়গার দৃশ্য লাইন দেখাইমু। আমরা আজকে কানাইঘাট যাচ্ছি। কানাইঘাটের অবস্থা এবং পরিস্থিতি আমরা আপনাদেরকে তুলে ধরবো। অবশ্যই আমরা তো গাড়ির মাঝে আছি। ছবি দেখাইমু ইনশাআল্লাহ। আপনারা শেয়ার করুন, লাইক দেউক্কা। যারা যারা লাইভো আইবা, লাইক দিবা, ইনশাআল্লাহ আমরা আরো সুন্দর সুন্দর সিলেটর ম্যাগাজিন থেকে থাকি। আমি আমির হোসেন সাগর এবং আমরা আহমদ আলী, আমরা লগে আছি ইনশাআল্লাহ। মহিষ, মহিষ আপনারা চিনেন নি? এই যে মহিষ। ও, আমরা আছি গাড়ি। এই জায়গার নাম কিতা? এই জায়গার নাম কিতা? বাগেশ্বর, দরবার সামনে। যাই হোক, আমরা বিভিন্ন পয়েন্ট আপনারা দেখাইলাম। সুহেল আমিন, সাগর ভাই, ধন্যবাদ আপনাকে। যাই হোক, আপনার যে মায়া অইছে আমার দেখার লাগি, আপনি যে কইছেন আমার দেখাইতাম, ধন্যবাদ আপনারে। শুনলাম যে আপনার মায়া আছে আমার লাগি, আমার তো দেখছেন না, দেখা যায় না, জানে টানে। সরাসরি আমরা জানি না কিতা লাগে। সরাসরি যে আমরা দেখি আর অনুভব করি আর মনটা এমনি হয়ে যায়, এমনিও পড়ে যায় মন। ঠিক আছে, এত ভালা লাগে। বুঝছেন আপনারা? আমরা আমেরিকান ভাইসাব অকল, ইতালিয়ান ভাইসাব অকল, এরপরে আরো যে বিদেশি ভাইসাব অকল আছে, মিস করেন আমরা বাংলাদেশের এই দৃশ্যগুলারে, হয়তো এক সময় গেছইন। আর সোহেল আমিন ভাই, আলহামদুলিল্লাহ ভাই, দেশের জন্য মায়া লাগে। আপনারা কোন দেশ থেকে দেখেন, কোন জানি আমরা। কত সুন্দর গ্রাম অঞ্চলের গরু, গাছপালা, মানুষ, গ্রাম অঞ্চলের দৃশ্যগুলা, নৌকা চড়িয়া মানুষ যাইরা। দেখাইতে দেখাইতে খালি দেখাইতে উৎসাহ, ও নৌকায় মানুষ যাইরা, ও নৌকা বেলজাল, মাছ ধরা বেলজাল দিয়া। এই সুন্দর সুন্দর দৃশ্য আপনারা উপভোগ করুক, ও নৌকা। দেখরা নি, ইয়াং তরুণ অকল, কি তারা মজা কররা নৌকা বাইয়া বাইয়া, হ্যাঁ? দেখরা নি? ও নৌকা, তারা কতক্ষণ বুঝা লইছেন? হুরুম এক নৌকা। দেখছেন? নৌকা তারা নৌকা বাইরা। কই যাইতায়? ইবা কই? যাই হোক, আমরা চেষ্টা করছি আপনারা দেখানির লাগি। লগে থাকুক, আমরা আরো দেখাইমু। এই যে গ্রামটা এখনো পানিয়ে বুড়াইল, আপনারা দেখউক্কা, আমরা দেখাইতাম পারলাম না, জুম করছি একটু। ওই যে ভিডিও ধরছি, আপনারা দেখউক্কা, এখানে ঘর বাড়ি দেখা যায়, টিন দেখা যায় ঘর বাড়ি। এই ঘর বাড়িগুলো কিন্তু এখনো বুড়াইল আছে। ওই যে পাকা বিল্ডিং উল্ডিং পানি, আপনারা দেখউক্কা। আমি কুয়েত থাকি। জুয়েল আমিন ভাই, অসংখ্য ধন্যবাদ। আপনারা লগে থাকার লাগি। আমার সব ভাই বন্ধুরে কইমু, আপনারা একটু শেয়ার করুন, আমরারে সহযোগিতা করুক্কা। সহযোগিতা মানে একটাউ আমরারে উৎসাহিত করে। আমরা আপনারারে বা আমরা সিলেটর ঐতিহ্য সৌন্দর্য তুলিয়া ধরার লাগি আমরা সিলেটের magazine YouTube channel করছি। আমরার সিলেটর সৌন্দর্যগুলা যেন আমরা বিভিন্ন জায়গায় তুলে ধরতাম পারি, সুন্দরভাবে তুলে ধরতাম পারি। ছাগল, ভেড়া, ভেড়া আছে, সব কিছু আছে। সব কিছু আপনার লাগে নৌকা। এরপরে অউ দেউক্কা নৌকা লইয়া তারা কিন্তু বংশং করা, ইতা জাল পাতাইছইন বংশং করিয়া, অউ দেউক্কা। জানো নি? অউ দেউক্কা ব্রিজ, যমুনা সেতু। বুঝছেন নি? জানো নি, মোটর আনতে পারে না, এটা প্রবলেম। যাই হোক, অউ দেউক্কা পানি, পানি, পানি আর পানি। জানো নি? অউ দেউক্কা মহিষে খাইয়া বিনাশ, এখানে নাইলা খাইয়া বিনাশ, সবা সবা। মশা মশা হলতা। গাঁও। এই যে গ্রাম, হায় হায়, কত সুন্দর দেখো। বাঁশ গাছ, ইস। বাংলাদেশ, আঁকা বাঁকা মেঠো পথ, খাল বিল, নদী নালা, কত সুন্দর লাগের ভাইয়াইন। আমরা কিতা কইমু রে ভাইয়াইন, জানে কর আমরা সে দেখাইলে তো খালি একজরা দেখাইল যাইবো, গাড়িত বইয়া দেখাইরাম, লাই নাচতাম পারলাম না। এত মনোমুগ্ধকর পরিবেশ। আর জাফলংগর রাস্তা যদি অখন দেখইন আপনারা, দেখরা উত্তর বিদেশি রাস্তার লাখান লাগে, রাস্তার পাশ বড় অইছে, একদম ক্লিন ক্লিয়ার, মানে কুনু বাং চুং বাঙ্গা সাঙ্গা কুন্তা নাই। অউ দেউক্কা গ্রামর বাড়িঘরর অবস্থা এবং পরিস্থিতি। অউ দেউক্কা ইটা কিতা মসজিদ মনে অয় না কিতা বা, মসজিদর লাখান লাগের, শিওর নাই আমরা, অয় মসজিদ। যাই হোক, মসজিদ, ইটা কুন জাগা বুঝলাম না, আমরা তো আছি, অবশ্য আছি, আমরার লগে থাকবা আজকে। আজকে আপনারা বেল আইকন রাখি দিবা আপনারা। আমরা লাইভ দিমু আজকে এই কানাইঘাট জাফলং এরিয়া থাকি লাইভ দিমু আমরা। আপনারা জানইন, আমরা আপনারারে সব সিলেটের সব জাগা দেখানির চেষ্টা করি, সময় বুঝে। আমার নতুন যে ভাইসাব অকল লাইভো আইবা, তারারে অনুরোধ করমু, আপনারা আমরার চ্যানেল সাবস্ক্রাইব করউক্কা, বেল আইকন টিপা দি রাখউক্কা, আর আমরার চ্যানেল সম্বন্ধে জানার লাগি আমরার ভিডিওগুলা উপভোগ করউক্কা। আপনারা বুঝতে পারবা যে আমরা কোন ধরনের ভিডিও আপনারার গেছে তৈরি করিয়া দিরাম এবং কোন বিষয়ের উপরে আমরা ভিডিও দিরাম। সিলেটর ম্যাগাজিন টিভি একমাত্র টিভি বাংলাদেশর মাঝে যে সব ধরনের ভিডিও আমরা পোস্ট করি আপনারার গেছে। একমাত্র ইউটিউব চ্যানেল অইলো গি বাংলাদেশর ভিতরে আমরা ওই ইটা, যে একমাত্র ইউটিউব চ্যানেল যে আমরা সব বিষয়ের উপরে তুলিয়া ধরি, গ্রাম, গঞ্জ, হাট, বাজার, রাস্তাঘাট, নদী, নালা, খাল, বিল, পাহাড়, ঝর্ণা, ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, সব কিছু কিন্তু এই চ্যানেলো আপনারা পাইরা। এই যে হাঁস, হাঁসর খামার অনেকে করইন, এই যে হাঁসর হাঁটাটা বা হাঁসর দৌড়টা কিন্তু খুবই সুন্দর। তারা একই তালে লাইন বাইন্ধা তারা শুরু করইন যাওয়া আসা। তারার মাঝে মানবতা, মহব্বত, ভালোবাসা খুব বেশি, এর লাগি ইতা অয়। বুঝছইন নি? ইটা অইলো গি মা লানা আব্দুল মতিন জলে জালসা হাই। ইয়া আল্লাহ, ইতার নামও বড় কঠিন কঠিন নাম। যাই হোক, আমরা দেখাই আপনারারে, আমরা দেখউক্কা, দেখউক্কা, না, না, মন ভরিয়া দেখউক্কা, মন ভরিয়া দেখউক্কা। আমরা আজকে মন ভরিয়া দেখানির চেষ্টা করমু। মুরব্বী বেটা যে উনি ভিডিও করি জানি আমি, দেখরা নি? এর বয়স অইবো বেশি না, 6-7 অইবো। ও, ওই যে দেখরা নি আপনারা? বুঝছইন নি? বুঝছইন নি ভাইসাব অকল? ও, ইতা কমেন্ট করিলিছইন কে মানিক? মানিক ভাইয়ে মনে হয় কমেন্ট করছইন। কি সাগর ভাই, কি অবস্থা? ভালা আছইন নি? ভালা তো আমরা আপনারারে লইয়া আছি, আমরা তো একলা ভালা নায়, আমরা তো আপনারারে লইয়া থাকতাম চাই। ও মুরব্বী অকল দেখাই, গ্রামর ভাইসাব অকল বইছইন কিলা, ও দেখো। অনো যাও, ইটা ফারুক আহমেদ সরণি। ও চাচাইন্তর কান্দাত উবাও। ও তো চাচাইন্তে আমরার খেলাইরা কিতা, ইটা 16 গুটি নি বা চাচা? হ্যাঁ, ঐতিহ্যবাহী 16 গুটি। ই জাগার নাম কিতা চাচা? জি? গ্রামর নাম অইলো সিরিয়াল আর ইউনিয়নর নাম অইলো দরবস। দরবস ইউনিয়ন, আর গ্রামর নাম সিরিয়াল। ইখান জো কিতা? সিরিয়াল নায়, কিতা? শ্রীখেল, শ্রীখেল গ্রামো আছি আমরা জাফলং রোডর। পানি কেমন আছিল? প্রচুর পানি আছিল নি? বাড়িঘরর কেমন ক্ষতি অইছে? এখন কমি গেছে? পানি কমের, আস্তে আস্তে কমের না বেশি কমের? কানাইঘাটর ইবায় বুলে এখনো পানি রইছে। কেমন সামনে? আচ্ছা বাবা, তে যাইগি। ভালা থাকবা। আমার চাচা অকলে 16 গুটি খেলাইরা। যাই হোক, 16 গুটি একসময় খুব জনপ্রিয় খেলা আছিল, আপনারা তো জানইন। এই খেলাটা কিন্তু আমরাও খেলাইছি। 16 গুটি একমাত্র ব্রেইনর খেলা, নাকি তারা ও পয়সা? আপনে দেখি মুখো টিকা দিলে এখানে। হ্যাঁ? না, না, আপনার মুখ লাগে যেমন ভালা লাগে, বুঝতাম না। আপনে যে সুন্দর সুন্দর মাতরা, আসলে মাত তো সুন্দর লাগে। আপনে এক কাম করবা, আগামীকাল থেকে কলম মারবা, খেলা জানলে কি? শুধু আপনার কম বয়স হবে। এটা মাথার সমস্যা। যাই হোক, খুবই সুন্দর পরিবেশ হলো, ধান ক্ষেত, নতুন ধান ক্ষেত, জোয়ান ধান ক্ষেতে পড়ে, জোয়ান, মানে তরুণ বলতে যে আমরা বলতে পারি, তরুণ, কোনো বয়স হয়েছে না, বয়স হয়েছে। আর আমরা কিছু সময়র ভিতরে দরবস্ত এলাকাত যাইমুগি, আশা করি আপনারা দেখবা দরবস্ত। আমরা কানাইঘাট যাইমু ইনশাআল্লাহ, আপনারার লাগি কানাইঘাট দেখাইমু। খুবই সুন্দর সুন্দর এলাকা, মনোমুগ্ধকর পরিবেশ। জাফলং যাইতে মুক্তিযোদ্ধা আজি কিতা রোড একটা আছে অনো। এইটা একটা মনে হয় হাউজিং না কিতা এটা? সিলেট পল্লী বিদ্যুৎ সমিতি 2 দপ্তর, সদর দপ্তর। বুঝছি, জাফলং এলাকার তারা পল্লী বিদ্যুৎ অফিস। তো আমরা একদম দরবস্ত শহর প্রান্তিক এলাকাত আইছি। মোটামুটি একটু ফাড়িয়া টান মারি যাইতো। এনতে কইলাম একটু ফাড়িয়া টান মারতা, টান মারিয়া যাইতা কি। খুব সুন্দর সুন্দর আমরার এলাকা, আমরা এটা কি তার একটা অফিস সম্ভবত, বা বাসা বাড়ি হতে পারে। খুব সুন্দর মনোমুগ্ধ গ্রামীণ এরিয়া, খুবই মনোমুগ্ধকর পরিবেশ। দরবস্ত যাওয়ার আগ খানো মাত্র, মাত্র আগ খানো। আমরা কিছু সময় ভিতরে ঐতিহ্যবাহী দরবস্ত গিয়া পৌঁছে যাবো। এটা হলো কি দরবস্ত। আমাদের বাস্তবায়ন, পাকড়ি সরকারি প্রাথমিক বিদ্যালয় পাকড়ি। এটা সম্ভবত দরবস্ত একটা। জৈন্তাপুর, সিলেট, বাংলাদেশ। হ্যাঁ, যাই হোক, আমরা এখন ওদিকে যাইমু, আপনারা লগে থাকুকা, আমরা দেখি। হ্যাঁ, এখানে দেখি একটা গরুর বাজার আছে, আমরা গরুর বাজারর ভিডিওটা করে নিমু এখন। যাই হোক, প্রিয় ভিউয়ার সকল, আমরা দেখি গাড়ি চেক করো। ও চাচা, এটা কোন বাজার? দরবস্ত রাস্তা, দরবস্ত। আর এটা হলো কানাইঘাট রাস্তা। কানাইঘাট কত কিলোমিটার ইন থাকি? পানি উনি আছে নি বাড়ি? 12, 13। পানি নি? পানি আছে নি বাড়ি? না, পানি, পানি, পানি নি। পানি রাস্তাত পানি পাইতে না। না, না, এমনি গ্রাম অঞ্চল আছে নি পানি? ঠিক আছে, পানি পাইতে। আচ্ছা, আচ্ছা। এইটা হলো দরবস্ত বাজার। গরুর, এটা ঈদর বাজার নি গরুর? ঈদর না, এগুলো লোকাল বাজার। লোকাল বাজার তো, ঈদর বাজার তো শুরু হয়ে গেছে না? শুক্রবারে ঈদর বাজার। যাই হোক, আমরা ঐতিহ্যবাহী দরবস্ত বাজারো আছি, কানাইঘাট রোডর মুখো। আপনারা অবশ্যই দরবস্ত বাজার এবং কানাইঘাট বাজারর রাস্তার মুখ আপনারা দেখউক্কা। আমরা আপনারারে ইনশাআল্লাহ আপনারা দেখানির চেষ্টা করমু। আশা করি আপনারার ভালা লাগবে, আর ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। আজকে আমরা আবারও কইরাম, মহসিন খান কমেন্ট করছইন, আমরা দরবস্ত বাজারর একটা দৃশ্য একদম শর্টে দেখাইলাম। আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। সিলেটের ম্যাগাজিন থাকি আমি আমির হোসেন সাগর আছি, আপনারা লগে থাকুক্কা। আজকে আমরা কানাইঘাট দরবস্ত এলাকা, এই এলাকার বিভিন্ন বিষয়ের উপরে আপনারার কাছে একটা প্রতিবেদন তৈরি করিয়া দিমু। আশা করি এই আপনারা আনন্দিত হইবা। আপনারা যারা কমেন্ট কররা, আমরা সবার কাছে কৃতজ্ঞ। ওসমান গনি লেখছইন, "সাগর ভাই, আমি চট্টগ্রামের মানুষ, কাতার থাকি আমি আপনার প্রতিটা প্রোগ্রাম দেখি।" Thank you, আমি আপনার কাছে কৃতজ্ঞ। এরপরে মানিক ভাই তো লেখছইন, কাউসার ভাইও লেখছইন, মহসিন ভাইও লেখছইন, দরবস্ত বাজার। তো thank you, আপনারা সব ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা। আমরার লগে আবার আউক্কা, আমরা আবার আপনারারে দেখাইমু দরবস্ত বাজার। এক নজরে আপনারা দেখউক্কা, ইনশাআল্লাহ আপনারার ভালা লাগবে।